ইগু দাঁতো দুইটা। ই কিতা কও বা, ও বাচ্চা, ওগু দাঁতো দুইটা নি? ফিফড়ি লাগি গেছে। দাঁত এমনে টেনটেনা। হায় রে, ইল্লতর বাচ্চা রে, অত সাতানি সাতাইরা, আগে তো ছাগল ফালছিলা, সাতাইরা না। হবে। কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? আছি আলহামদুলিল্লাহ বালা, তবে বর্তমান সময়র লাগি বালা নাই, ওই ইল্লতর বাচ্চার লাগিয়া। ই কিতা কও বা, ইগে কিতা করছে? আরে কুটি মুটি বাচ্চা, ইগু কান থাকি লইয়া আও বা? বাস, ইগু বান্ধিয়া লইয়া যাও, ইগু দানো আছলা না কিতা তুমার? না, না, ইগু আমার ছাগল। আরো ওগুরে বাচ্চা কইরায় নি, ও ফক্তর ফক্তরে। ইগু ফক্ত অইতে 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 ইগু দাঁতো পড়ি গেছে। ই কিতা কও বা, হুরুমুরু বাচ্চা ওগুর নি, দৌড় দেখ, ঢং করলায় রে বা। এখন ইগু লইয়া যাইতায় কানো? না, না, যে দিগদারি দের ধানর মাঝে নি হামাই যায় আমার, ডেইলি গরছি ভাঙ্গিয়া বার করা লাগে। ই কিতা কও বা, ধানো হামাই যায় নি তুমার? তো তুমার বাচ্চা তুমার ধান কার খায় না বা, তো সমস্যা কিতা? বা, ঠিক আছে, আরো তুরা সরকারি মাতিলায় না। ইতা বেজাল রাখতে অইতো নায়, বেচিলিয়ার নিয়া। ই কিতা কও বা, ও বাচ্চা ওগু বেচিলতায় নি, অখন ও বাজারো লইয়া যাইরায় মনে অয়, মাঝে খাড়া রোদির মাঝে আইজ কি বার অখন লইয়া দেখি যাওগি বাজারো। তোরে আমি কইছি নি ইগু বাজারো লইয়া যাইতাম? ইগু আমার দোকান থাকতাম, বাজারো লইয়া যাইতাম মানে। বাজারো নিতাম, শিফট করতাম। এতে কি দোকানো বেচা বালা। ই ও, বুঝছি রে বো, তে তুমার দোকান, ভুসি মালর দোকানো নিয়া তুলতায় নি তুমি ছাগল? হ্যাঁ? তো কিতা অইলো, ভুসি মালর দোকানো ছাগল বেচিমু। ঠিক আছে, আর কিতা বেচিতায়? ভুসি মালর দোকানো নিয়া অখন ছাগল তুলিতায় নি বেচিতায় করি? হে, তুই তো একটা বেশ মাতস। ভুসি মালর দোকানো যদি ছাগল বেচি, তোর তো সমস্যা কিতা? হায় রে বা, ভুসি মালর দোকানো ছাগল বেচিলে সমস্যা নাই নি, তে ছাগল বেচিতায় নিয়া ইয়ত বা ছাগলর ইয়ো বাজারো। তুমি নিয়া বেচাত লাগিছি রে। মা, শক্তিও আছে, এর মাঝে ও ভাই চাও, ও কসমা বাচ্চা ওগু, দুধ খানি কিমান ছাড়ছে না, ওগু নিয়া বেচিলতায়। ছাগলর মালিক আমি নায় তো, তুমি তুমার গেছ থাকি ওগু লইছি। বালা না, ওলা ওইগা দুধ খাওয়া, ওই আরে কতদিন ছাড়িচ্ছে। ইগু দাঁতো দুইটা। ই কিতা কও বা, ও বাচ্চা ওগু দাঁতো দুইটা নি? মা, ইতা তো ফক্ত অই গেছে ভাই, হুরু থাকতে নায় নি? ওই, ওই, ইগুর বয়স এমনে টেলটেলা, বাড়ে না, এমনে লাগি গেছে। হে? ফিফড়ি লাগি গেছে। ফিফড়ি লাগি গেছে? ইস রে বো, দেখরায় নি বা, এমনে বাচ্চাইন, হুরু হুরু বাচ্চাইন তো লাখান অইছে দুই দাঁতর ছাগল। ও বা, চাও। ইগু ছাগল না টেকইর বাচ্চা, দেখাও, বুঝাও যার না, হি? মা, তোর কথা বুঝা যায়, ইগু ছাগল নায়, মুরগর ছাও। ইগু বাজারো আছে, ইগুর দাম 3-4 হাজার টেকা। না, না, ওগু নি, ও ভাই, হুনো, ই কিতা কও বা 3-4 হাজার? আমি কইয়ার 6-7 হাজার বিকিবো, তুমি কইরায় নি 3-4 হাজার। 3-4 হাজার বিকিতো না, তৎক্ষণ পানিত লামিয়া ডেইলি ঘাস খায়। ইগু বয়স অইলে খাইতে পারতো না, ইগু যেলা খায়। ছাগলে নি, তে পানি ফেকো লামিয়া খাইতে পারে না নি? ও দেখ, ও যে ছাগে না নি, পানিত লামি খায়, ও ছাগে যায়। ও, তে তো বালা রে বো, জাতো বালা আছে নি? জাতো এমনে। তুমি যদি অনো লামাইয়া দেও, আস্তা দিন খাইবো। ও, তে জাত বালা আছে, হি? জাত এমনে টেনটেনা। ও, না রে বো, তে তো ছাগল বালা আছে, বেচিলা অখনে। আচ্ছা, কত বেচিতায় কও? বয়সর লাখান খায় যখন আমি দেখি লইতাম পারি নি, লইলিমু। তুই নিতে নি, তোর লগে দামাদামি করতাম কিতা, তুই নিজর মানুষ। আমি দোকানো বেচিলাম মানে মানষর গেছে 5000, তুই দিলা 3000, 2000 কম যা। বা, ঠিক আছে, 3000। ও এক দাম কইতাম নি, আমি ও 300 টেকা দিমু, অইতে দিলাও। এর থাকি বালা ছাগল পাইবে তুই 200 টেকায়। মোর গেছ থাকি নিতে মানে, ও বাজার থাকি আনিস মানষে, ইয়ো দিবা নি। না, না, ইখান তো ঠিক আছে ভাই, রে হুনো তে আমার কথা বা চাও। আমি কিনতাম ভাই, দাম তো কইতাম পারি, তুমি কও লাস্ট কত পারবা? টেকা বলান দিলা। কত? আরো 100 টেকা বলান দিলা, 2000 টেকা। ঠিক আছে, ছাগল বেচাত যাইরায় গি, দোকানদারিও কররায়, আর হিসাব বুঝো না, 100 টেকা বলাইলে 2000 টেকা অয় নি? তুই 2000 দি নিতে নি, অইলে ক আমি যাইতাম গি। না রে বো, 2000 রইতো না, ও এক কাম করো, যাও, 1000 টেকা দিমু, দিতায় নি? না, না, কুনু সময় সম্ভব নায়। তে আর যাও রে বো, তুমার ছাগল আর কিনা অইতো না, তুমি নিয়াও দোকানো বেচো। না, না। কিন্তু যে ভুসি মালর দোকানো নিয়া তুলিলে ছাগল, যাও বেচো নি। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। যাও নিয়া বেচো। ও যাও বেচো নি।